สวัสดีค่ะ มื้อนี้ก็สิพามาเฮ็ดแนวกินอีสานบ้านเฮาเนาะค่ะเนาะ สาหร่ายน้ำจืดหรือว่าเทานั่นแหละค่ะ สิพามาลาบเทาเนาะค่ะ เตรียมเครื่องไว้แล้ว มีมะเขือขื่น หอม หัวข่า ตะไคร้เนาะค่ะ มะแขงขมหาบ่ได้ บ่ได้ใส่ ต้มปลาสุกแล้ว อันปลาเอามาแกะเนื้อปลา แล้วก็สิป่นใส่เทาเนาะค่ะ ใส่ลาบเทา มาเด้อ มาซดนำกัน ผู้ใดบ่เคยกินก็ขอโทษขออภัยเด้อค่ะเด้อ นี่เป็นอาหารอีสานบ้านเฮาเนาะค่ะ ต้องฟักซะก่อน เดี๋ยวมันสิติดคอเนาะ เฮาบ่ฟักนะ ส่วนหนึ่งลงฮอดท้อง ส่วนหนึ่งยังอยู่คอ แล้วมันสิกลืนบ่เข้า คายบ่ออก กินมาแต่พ่อแต่แม่เฮาพู้นล่ะค่ะ ผู้เพิ่นย้านพยาธิเพิ่นก็บ่กินเนาะ อันนี้แต่เฮาก็มีวิธีเฮ็ดอยู่เนาะค่ะเนาะ อันนี้เนื้อปลาที่แกะแล้วค่ะ ได้หลายเติบอยู่ ปลาค่อตัวใหญ่ก็เลย ลาบน้อยๆ ก็เลยเอาใส่นี่เครื่อง มีข่า ตะไคร้ ต้นหอม มะเขือขื่นเนาะค่ะ ใส่เครื่องหลายๆ ค่ะ ยามกินผัก ต่างกินผักเนาะค่ะ เนื้อปลาลงต้ม สิเอาเทาลงต้มใส่เนื้อปลาค่ะ ต้มให้เดือดเลย เอาสุกๆ ค่ะ เทน้ำร้อนใส่ซื่อๆ บ่เอาเด้ เคยเฮ็ดจั่งซี้เนาะ ต้มจนน้ำเดือด จนสุกพู้นล่ะค่ะ ย้านเพิ่นว่าย้านพยาธิมันในน้ำเนาะ แต่น้ำก็สะอาดดี ล้างจนน้ำใสพู้นล่ะค่ะ ล้างใส่กะซ้อนหลายๆ น้ำ น้ำก๊อก บ่ได้เฮ็ดลวกๆ ดอกค่ะ เฮ็ดกินเองเนาะ เขาเฮ็ดขายอยู่ตลาดก็หลายอยู่ค่ะ แต่บ่ได้ซื้อ อันนี้เฮามาเฮ็ดกินเองค่ะ เจ้าของเฮ็ดไว้ใจได้หลายกว่าคนอื่นเนาะ มั่นใจค่ะ อาจ้า มาเอาเครื่องปรุงลงบัดนี้ ใส่พริก ใส่พริกบ่หลายดอก ยายต้อมกินเผ็ดบ่ได้เนาะค่ะ กะหล่ำเผ็ด ใส่ข้าวคั่วค่ะ คุณเอ๋ยเอ้ย อันนี้มันเป็นแนวกินเด้อ เป็นของกินบ้านๆ ค่ะ ของอีสานเฮาค่ะ ผู้มักก็ว่าแซ่บ ผู้บ่มักเขาก็บ่กินเนาะ น้ำต้มก็ใส่น้ำปลาแดก ใส่เกลือ ใส่อิหยังพอแล้วล่ะค่ะ ซิมเบิ่งว่าพอดีแล้ว จั่งเอาเครื่องลง เติมเล็กๆ น้อยๆ เนาะค่ะ ชูรสใส่นิดเดียว เครื่องใส่หลาย หาหมากถั่วบ่ได้ค่ะ ถั่วฝักยาวนั่นน่ะค่ะ มันสิกรอบอร่อยเนาะ เอาแต่มะเขือขื่นนี่ละ มะเขือขื่นกะเปาะอยู่เด้ แซ่บอยู่ เอาอุ่นจัดๆ กะปรุงเลยค่ะ บ่ท่าให้มันเย็น มักจั่งใดก็เฮ็ดจั่งซั้นเนาะค่ะ มักไผมักมัน ผู้ละคนก็มักให้มันเย็นๆ ซะก่อน น้ำมะนาวค่ะ สุดท้าย สิได้ส้มอร่อยเนาะค่ะ คือเป็นลาบเนาะ เฮือนครัวก็ฮก ฮกของหลาย ไปดีว่าไปซื้อมาเต็ก เห็นอิหยังงามๆ ไปซื้ออดบ่ได้ เก็บข้าวกล่องก็หลาย มาค่ะ มาตักไปกินกับข้าวฮ้อนๆ บัดนี้ ลาบเทา ลาบเทาค่ะ หรือลาบสาหร่ายน้ำจืดเนาะค่ะ มันเกิดอยู่ตามหนองตามห้วยบ้านเฮาหั่นละ น้ำก็สะอาดดีอยู่ค่ะ เฮาก็เบิ่งจากแหล่งน้ำเนาะค่ะ ถ้าน้ำไม่สะอาดเราก็ไม่กินเด้อค่ะเด้อ ขอบคุณที่เข้ามารับชมนะคะ อย่าลืมกดไลค์กดติดตามให้หน่อยเด้อค่ะเด้อ มาจ้า มาซดนำกัน ขอบคุณมาก สวัสดีค่ะ